The citizens have complete faith in the church's ability to keep them safe. Get her down below! Whatever you hear, don't scream. How good is that faith when it's a lie? There was a vamp attack. Your brother, he's hurt bad. Where's Lucy? They took her. There is no vampire menace. Fine, Lucy. Bring her home. And you promise me something, brother. Kill them all. If you take any action to leave the cities, you will be stripped from the order. I have no choice. One of your own has broken his sacred vow. You will find him dead or alive. They bred a new army. He'll come after me. He'll come after you. That's something I'm absolutely counting on. Shh. It's a trap. You're a true lay priest. This is theirs hand now. มาต่อกันที่ภาพยนตร์นะครับดราม่าแสนอบอุ่นเรื่องนี้ The Beaver ครับที่เป็นเรื่องราวของ Walter Black รับบทโดย Mel Gibson ครับประธานบริษัทตุ๊กตาแห่งหนึ่งครับที่ตัวเขาเองนะครับจะต้องมายอมพ่ายแพ้ให้กับชีวิตที่ต้องมาถึงทางตันครับแต่แล้วนะครับวันนึงเขาก็ตัดสินใจเอาตุ๊กตา Beaver นั้นมาสวมไว้ที่มือตัวเขาเองก็เริ่มพบกับเรื่องราวนะครับที่ดีขึ้นมาเรื่อยๆแต่เจ้าตุ๊กตาตัวนี้กลับมาควบคุมชีวิตของเขาแต่ไหนเลยครับเขาจะรู้ว่าจริงๆแล้วครับสิ่งที่อยู่ใกล้ตัวและก็ควบคุมทุกอย่างนั่นคือครอบครัวของเขานั่นเองเรื่องราวจะเป็นยังไงนั้นครับเราไปติดตามพร้อมๆกันในตัวอย่างครับ Is Dad gone? He's not gone, honey. We just agreed that it's better if we don't live together anymore. I'm glad you kicked him out. What a loser. This is the story of Walter Black, a hopelessly depressed individual.The successful and loving family man he used to be has gone missing. And no matter what he's tried, Walter can't seem to bring him back. What's that? It's a brain. Mom says yours got broken. So you can see that Walter is a man who's lost all hope. But he's about to find his voice. Bloody hell. Look at you. I'm sick. Do you want to get better? Who are you?I'm the Beaver, Walter, and I'm here to save your damn life. The person who handed you this card is under the care of a prescription puppet designed to help create a psychological distance between himself and the negative aspects of his personality. This is a joke, right? No, son, it's a fresh start. I'm not talking to you, nutjob. I'm talking to Mom. Good morning, all. As of now, Walter was...resigning and putting me in charge. The funniest was the monk. Have a look at this. A beaver? It's the future. Mr. Beaver Woodchopper kids selling out in droves. Now, I've been very patient, but I want you, not him. This man is a dead end. He's gone. I fought for you, and I will continue to fight for you because I love you. I want daddy. I know, buddy.When I was a little kid, all I ever wanted was to be like you. Then I got older, I just wanted to be anybody else. I know. So I swam until you can't see the line. I swam until you can't see the line. I swam until you can't see the line. Are you in mind? Are you a fighting sign? Where do we start? We start with a good part.มาต่อกันที่ข่าวคราวนะครับของวงการภาพยนตร์กันบ้างครับวันนี้รายการ Popcorn Delivery นะครับต้องขอแสดงความยินดีกับภาพยนตร์เรื่องลัดดาแลนด์ที่มุ่งสู่100ล้านแล้วด้วยนะครับเป็นหนังผีนะครับที่ตอนนี้กระแสมาแรงมากนะครับก็ขอแสดงความยินดีด้วยครับมาต่อกันที่ข่าวนะครับพิธีบวงสรวงภาพยนตร์น่ารักใสซื่อนะครับที่เป็นภาค2แล้ว
สำหรับปัญญาเรนู2ครับของพุ่มกับบินบรรลือฤทธิ์นะครับที่งานนี้นะครับขนเอานักแสดงนะครับวัยจิ๋วของเรานะครับมาเพียบเลยไม่ว่าจะเป็นน้องน้ำขิงน้องทิวน้องมิวน้องแฟรงค์นะครับแล้วก็ตลกซุปตาอย่างหม่ำจกมกและรวมไปถึงพี่กี้ด้วยภาพบรรยากาศนะครับจะเป็นยังไงเดี๋ยวเราไปชมพร้อมๆกันเลยดีกว่านะครับปัญญาเรนู2ครับเป็นภาพยนตร์คุณภาพที่ร่วมผนึกกำลังสร้างจากสามมงคลฟิล์มอินเตอร์เนชั่นแนลเวิร์กพอยต์เอนเตอร์เทนเมนต์และบินบูมบิสเนสครับซึ่งสานต่อเรื่องราวลับวุ่นๆของรุ่นเล็กจากภาคแรกให้ทีวีความสุขสนานใส่ซื่อยกกำลัง2ขึ้นไปอีกเมื่อปัญญาเรนูนะครับพร้อมกับแก๊งเพื่อนเกิดจัดพัดจับผูนะครับต้องมาโอละเวงเรื่องรักแล้วก็ประชนชีวิตวัยเด็กที่กรุงเทพโดยบังเอิญพุ่มกับบินนะครับได้เปิดเผยถึงเรื่องนี้ว่าก็รู้สึกดีใจมากๆนะครับที่หนังที่ผมรักมากๆเรื่องนี้ได้รับเสียงชื่นชมเป็นอย่างดีจนมีโอกาสได้สร้างภาค2ออกมาและก็ปลื้มใจด้วยครับที่สามมงคลฟิล์ม Workpoint และบริษัทผมเองมาร่วมกันสร้างหนังเด็กๆใสๆเรื่องนี้อีกด้วยและภาคนี้นะครับยังได้พี่หม่ำแล้วก็ตุ๊กกี้มาร่วมสร้างสีสันของเรื่องให้แน่นขึ้นแล้วก็ความสุขสนานมากขึ้นอีกด้วยเรื่องราวเรื่องนี้นะครับก็เป็นเรื่องเพลงนะฮะในภาคนี้ก็จะมีเพลงเพราะๆที่แต่งขึ้นใหม่หมดและคงจะได้เห็นคุณหม่ำกับตุ๊กกี้ทั้งร้องทั้งเต้นแน่นอนก็คาดว่าต้นปีหน้าน่าจะได้ชมกันครับกับปัญญาเรนูภาค2สำหรับช่วงนี้ครับช่วงจีมูฟวี่ครับบุ๊กมีหนังเรื่องดีๆอะไรมาฝากคุณผู้ชมกันบ้างนั้นนะครับไปติดตามกันเลยFrozen Flowers คือภาพยนตร์ที่อิงมาจากเหตุการณ์จริงในปลายยุคสมัยของราชวงศ์โคยอที่ต้องเผชิญกับภัยอันตรายที่มาจากอาณาจักรวอนโดยการอ้างเหตุผลที่ว่ากษัตริย์ของโคยอรับบทโดยจูจินโมนั้นไม่มีทายาทสืบราชบัลลังก์เสียทีจึงได้ส่งนักฆ่ามาหมายที่จะเอาชีวิตซึ่งทำให้เขาจำเป็นต้องตัดสินใจแต่งตั้งกลุ่มทหารรักษาพระองค์ขึ้นมาถึงแม้ว่ากษัตริย์จะมีมเหสีผู้เลอโฉมจากอาณาจักรหยวนอยู่ข้างกายแล้วก็ตามแต่ฮงลิมรับบทโดยโจอินซองหัวหน้าหน่วยราชองครักษ์นี้เองที่กษัตริย์โคยอเริ่มมีใจให้ในขณะเดียวกันด้วยความที่กษัตริย์ไม่สามารถให้กำเนิดทายาทสืบสานราชวงศ์ต่อไปได้ฮงลิมจึงต้องรับหน้าที่ในการทำให้ราชวงศ์อยู่รอดปลอดภัยต่อไปทางเลือกที่ไม่อาจปฏิเสธได้โชคชะตาที่สวนทางกันค่ำคืนแห่งความสะเทือนใจนำมาซึ่งผลกระทบต่อโชคชะตาของคนทั้ง3ภาพยนตร์เรื่องนี้คือบทที่ท้าทายความสามารถที่สุดในชีวิตของ2นักแสดงหนุ่มอย่างโจอินซองและจูจินโมโดยเฉพาะฉากร่วมรักบนเตียงสุดร้อนแรงของทั้งคู่ที่จะทำให้แฟนคลับของ2หนุ่มต้องอ้าปากค้างเลยทีเดียว화점에쌍화사러들어갔더니휘압이내손목을잡더이다이말싸움이곳밖에나나는여자를품을수없는어린광대내말이라허리라네가충전을내시도록해라산장사에불을켜러들러갔더니절주인내손목을잡더이다이일을하는모든자가죽게말싸움이절밖에문제는네마음인것이다